ngày luôn mẹ đại ca nơi nông nam thó nơi ngày sai đấy cứ luôn mẹ nâng của phật tử tam bị dạng cách càng nghĩ tam bị dạng cả lúc đố và cọ rồi bỏ trên châm chỉ vật ấy cứ miền phía lọ và xa thái thán á cứ ở miền ấy đại chỉ cả rèn sẽ hỏi gọi miền cả hạt bằng đấy cứ ở vậy với đồng của phật tử đôi rồi luôn ngày sai luôn mẹ bên này với ông pika thôi đồng má với luôn mẹ cả chăm thó nát bà cứ xong ở miền cả bây giờ bây giờ buộc bằng tình ลูกเนี่ยในการชั่งท่อลูกรูจองจมเรียบชูทางเดินไทยใส่นี้ส้มเอาลูกเนี่ยเมียนกาประหยัดประหยัดกระปุกบันติกนักคนใช้นักบาทนำท่อหนึ่งบ้ามันเมียนกาประหยัดประหยัดเต้บ้ามันแก่ไฮท่าบ้ามันเมียนกาประหยัดประหยัดเต้หรือคลาดเมียนปัญหานามุ่ยการหลายจีอยากถ่ายให้เลยขนมการทุ่นออกมาใบยื่นมันจำบันเต้นักคนใช้กรมทุ่นออกมาเติมเพลย์ช่างไทยใส่นี้บ้ามันจำบันเต้การทุ่นออกมาเติมเพลย์ช่างลูกรูส้มเอาเมียนกาส่งเอาเมียนกาอาคารแต่กบพูดดำนาไอ้นับเลยช่างไงปั้นใต้ไปยื่นพูดดำนาจุดอุปมาไทยยื่นพูดดำนาตือซ้ายื่นพูดดำนาตือประกอบการงี้โรคซีช้ำบัดยื่นตือบ่มเป็นการงี้ไอ้เตี๋ยสาวรู้ยื่นประหยัดประหยัดติดเต้นนักประหยัดประหยัดกรุ๊ปฉบับชนะจ้อบักบอดไอ้ประหยัดประหยัดมือชิงมือสตางค์ไอ้บานฉบับหลัวบ่มันจังตีไปอาเบียนปัญหานาปัญหาการหลายนะบ่มโอนนะจังชมส้มจมีบชุนท้าปัญหาการพูดดำน้าส้มไอ้ประหยัดปัญไตไปยื่นกระเลี้ยมือปัญหาสกปรกเพียบวิ่งลุกเนี่ยในการในชั้นพ่อคือมันเมียนไอ้ได้เฉียกาเรียงเสียเต้หายก็มันเมียนไอ้ได้เฉียกามุ้ยได้ลุกเนี่ยเมียนการรุ่ยบาร้อมหรือก็จังบัดไตรแต่เกิดไตรแต่เพย์มุติบ่าហើយបើយើងនិយាយអំពីរឿងរ៉ៃស្នេហាវិញលោកអ្នកដែលកើតឆ្នាំថោះគឺមានភាពផ្អែមល្ហែមបើទោះបីជាការ10ឆ្នាំការ20ឆ្នាំស្រឡាញ់គ្នា20ឆ្នាំក៏ដោយក៏សេចក្តីស្នេហារបស់អស់លោកអ្នកនោះគឺមានសភាពផ្អែមល្ហែមចេះស្រឡាញ់គ្នាចេះយោគយល់គ្នាដូចគេហៅថាដូចអ្នកគូស្នេហ៍ថ្មីថ្មោងអញ្ចឹងណាអត់ឈ្លោះគ្នាទេហើយក៏អត់ប្រកែកគ្នាដែរគឺស្នេហាពោពេញទៅដោយភាពផ្អែមល្ហែមអ្នកកើតឆ្នាំថោះខ្ញុំបានលោករំហាជុំសូមអនុញ្ញាតគោរពនិងជម្រាបសួរដល់បងប្អូនកូនក្មួយសិស្សគុណចិត្តឆ្ងាយទាំងអស់ជាទីគោរពថ្ងៃនេះថ្ងៃពុទ្ធ12រោចខែស្រាបឆ្នាំឆ្លូវត្រីស័កបាទឆ្នាំខាលចត្វាស័កពុទ្ធសករាជ2566ត្រូវនឹងថ្ងៃទី24ខែសីហាគ្រិស្តសករាជឆ្នាំ2022លោករំហាជុំនៅក្នុងរាត្រីកាលដ៏សែនមនោរម្យនេះសូមការអនុញ្ញាតពីសំណាក់បងប្អូនកូនក្មួយសិស្សគុណចិត្តឆ្ងាយទាំងអស់មកជួបលោកអ្នកសាជាថ្មីតាមរយៈការ live ផ្ទាល់នៅក្នុងបណ្ដាញសង្គម Facebook ដែលលោកគ្រូមហាជុំកំពុងតែ live នៅក្នុង page ផ្លូវការរបស់លោកគ្រូដែលមានឈ្មោះថាអៀងគង្គាហើយលោកគ្រូមហាជុំអៀងគង្គាជាអក្សរអង់គ្លេសហើយលោកគ្រូមហាជុំជាអក្សរខ្មែរអញ្ចឹងសូមឲ្យបងប្អូនកូនក្មួយទាំងអស់មេត្តាជួយlike ហើយនឹងជួយ share នៅការ live របស់លោកគ្រូនៅក្នុងឱកាសពេលវេលានេះដើម្បីឲ្យលោកគ្រូមាននៅកម្លាំងទឹកចិត្តនៅក្នុងការបែកចែកជូនដល់បងប្អូនកូនក្មួយសិស្សគុណទាំងអស់ដែលកំពុងតែរងចាំតាមដានទស្សនាទោះបីជាយ៉ាងណាក៏ក្នុងមួយថ្ងៃទៅមួយថ្ងៃលោកគ្រូនៅតែខិតខំសម្រិតសម្រាំងសិក្សាជួយយល់ស្រាយជ្រាវនៅអ្វីដែលជាចំណេះដឹងថ្មីអ្វីដែលជាចំណេះដឹងប្លែកមកជម្រាបជូនបងប្អូនកូនក្មួយសិស្សគុណចិត្តឆ្ងាយទាំងអស់ឲ្យបានដឹងឲ្យបានឮឲ្យបានស្គាល់និងឲ្យបានយល់អំពីជោគជតារាសីឬមួយក៏កិច្ចការផ្សេងផ្សេងទៀតនៅក្នុងរាត្រីកាលដ៏សែនមនោរម្យនេះលោកគ្រូនឹងទស្សន៍ទាយនៅជោគជតារាសីប្រចាំថ្ងៃប្រហ័សទី25ខែសីហាថ្ងៃស្អែកនេះជូនដល់កូនចៅសិស្សគុណទាំងអស់ដូច្នេះសូមឲ្យកូនចៅសិស្សគុណទាំងអស់រងចាំតាមដានទស្សនាថាតារាសីប្រចាំថ្ងៃសុខបាទថ្ងៃប្រហ័សសំទោសណាថ្ងៃប្រហ័សទី25ស្អែកនេះតារាសីរបស់លោកអ្នកធ្លាក់ឬមួយក៏ចុះឬមួយក៏ឡើងយ៉ាងណាក៏ដោយលោកគ្រូនឹងសូមជម្រាបជូនដល់បងប្អូនកូនក្មួយទាំងអស់គ្នាតែម្ដងបាទហើយសូមលោកអ្នកជួយ like និង share ផងណាខ្ញុំសូមអនុញ្ញាតអាន comment បន្តិចបាទចម្រើនកូនចម្រើនជម្រាបសួរលោកគ្រូហេងហេងបាទអរគុណកូនចម្រើនកូនរស្មីគង្គាងួនឈ្មោះដូចលោកគ្រូដែរនេះជម្រាបសួរលោកគ្រូជម្រាបសួរបាទកូនមួយឯងជម្រាបសួរលោកគ្រូបាទកូនហ៊ានសុផលីបាទឆ្នាំរោងលោកគ្រូបាទអរគុណកូនស្រីម៉ាក់ស្រីពៅកំពង់ចាមក៏ជម្រាបសួរលោកគ្រូហើយកូនយ៉ងប្រាក់ជម្រាបសួរលោកគ្រូ
กูนสารมุติกาฮอลจุบลิบสูลครู hope you doing well yes am very exciting and thank you very much my best student กูนสไลมงตัวถักวัดช่างสนับกูนซีนาจุบลิบสูลครูหางบานเมลครูปนมันไทยให้เด็กลูกครูนะบ้านออกก้นกูนซีนาหน้าไทยเด็กลูกครูบานบุกจูบกูนใจเสกกูนมาลองเทียดไฮบ้านกูนเฮียงกิมวอนจุ่มเรียบสู้ลูกครูเขยิมรองจำลูกครูจีนได้โกนยวนสวีโกนชายดนตรีเทียนนะมาจังสมหนึ่งอ่านในงานบางฮันจูนในโจกจิตาที่ใส่บองโปนเซกุนแต่งอ๋อแต่มาดองตามใบเอาลูกแม่กลมเอาตึงตึงรองจำยู่ถัดตาบ่าโจกจิตาที่ใส่ไปจำไงเราบอกลูกแม่ในไงใส่นี่ล้างหรือมวยก่อช็อปหรือมวยก่อยางนานุบบ่าไอ้เลยนี่เขยิมสมตุ่ยตีจูนแต่มาดองกลมเอาโกนชายเซกุนแต่งอ๋อโลกเมียนกาปรวยบาร้อมหรือก็โลกเมียนกาตุนตึงรองจำอยู่ทาลูกรู้เอาใจแต่องบันไลดีเย่ตือเวนชายไอ้จังนะบ้ามันเอาเวนชายติดเต้ส่งจมีบจูนแต่มาดอกให้คนชายตึงอ๋อก็ช่วยเซียในวิดีโอระหว่างครูพองบ่าโกนปืนมีออกโกนโกนโกนโกซอนน้องบ่าขยมสับสบายเชียร์เต้โกนบ่าโกนปืนดีอ๋อบ่าออกคนในบ้านช่วยเสียคนยูนซาวิบาทคนซุนสุเชนดาคนอีดสีท้าคนจังกันยะให้หนึ่งคนชิ้นหุ้นคนดอกตีเทียนนะสมอภัยตุบสันเชลุครูเหมือนบ้านอ่านคอมมันไอออกเนียดได้สมกาอัจฉริยะลูกครูหนึ่งจับดาวหนึ่งกาตุ่ยตีจูนคนชายเสกคนแต่มาดองกุมเอาคนชายตึงตึงรองจำอยู่บ่าอ๋อคนกำเลงสำนอมชัดคนสำลันในคางขายกำปงจามบัดอยู่บ่าเลยนี่บานชูบคนมาเวงหายมันเมียนไอเต้เมียนแต่สมจูนเปอร์จูนเชยตอนคนชายกำเลงสมัยคนเมียนเลียบสมัยคนเมียนเชยสมัยคนพัฒนาในเกิดกายสมัยบานสำลันด้วยสกัดบุ๋มบองปองพัฒนาเฮงเฮงในขนมชาชีวิตระบกคนนะบ่าคนเทียรีโกนมาบีโกนดอตเตียนนั้นยมสมอันยัดบัดเป็นชอบในครั้งการอ่านคอมมันโกนใจตรมตายปปันนี้หายลูกรู้หนึ่งจับดันตุ้ยเตี้ยในโชคชะตาเรียไซจูนดอกโกนใจโปรสไลตายหมดน้องถัดตาเรียไซระบอลูกเนี่ยในการในชั้นนำแตงดอกปีนั้นล้างหรือมวยกดจบหรือมวยกดแทะอย่างนานุสมลูกเนี่ยรองจำตุสนาหายก่อรองจำตามตามต่างออกเนียนะถ้าตายังมีเลขสำนางเลขเอาไว้ให้ยังปราปอสำนางคือปอไว้ดำใบเอายังเฮงดำใบเอายังมีเลียบดำใบเอายังมีเฉยนะบ่าจังลูกครูสงกาอักหนึ่งยาตูเตียจูนแต่มาดองยังปราบน้องบุ้งคือหนึ่งตูเตียริไซประจำไงตีมาเผยพรำใครไซฮะชั่งนำปีปอนมาเผยปีตือกันโกนชายโปรสไลต์แต่งอ้อในการในชั้นนำจูดจูดจิตาริไซระบบลูกเนตในการในชั้นนำจูดในไทยสายตีมาเผยปรามนี้คือริไซระบบลูกเนตมัดจุ่มในไทยตีมาเผยปรามใครไซฮะชั้นนำปีปอนมาเผยปีจูดจิตาริไซโกนชายโปรสไลต์ในการในชั้นนำจูดคือริไซระบบลูกเนตมัดจุ่มรัวกาบ่มปิ้งกิจการเงียไว้รัวกาเพื่อไว้นุคือปกปิดเตอร์ดอยล้อปันใต้มุนนั่งปกปิดเตอร์ดอยล้อส่งลูกเนี่ยคอมบันในเลขสำนางวิสันคือเลขบุญรอยแปดสับประบายเลขสำนางลูกเนี่ยการชั่งชุดคือเลขบุญรอยแปดสับประบายปอสำนางลูกเนี่ยการชั่งชุดคือปอเขียวเลขสำนางลูกเนี่ยการชั่งชุดเลขบุญรอยแปดสับประบายจำในไอปอสำนางคือปอเขียวกุญชัยสกุลแต่งอ้อได้การในชั้นนำจูดส่งคอมมันเลขสำนักบุญรอยแปดสับประบายหายกับปอสำนักคือปอเขียวในไทยไซนิกาบ่มเป็นการเงียบประจำไทยกาลุดโดรสีหรือมวยกกาประกอบประบอจิ้งจำชีวิตสำหรับกุญชัยโปรสไลด์และลูกเนี่ยการชั้นนำจูดคือปกปิดเตยทอมบดามันมีนอุปสรรคนะมอเรียแรงหายก็มันขาดได้เบียนกายทางดำเนินการเตยทอมบดาหรือรู้นะมันขาดบางเตะหายก็มันตัวบานเรียบไอทอมดมได้ปันท้ายเอาไว้ได้ทอมรู้เอาไว้ได้ทอมเพื่อคือนั่งตัวบานหล่อเตยตามดำเนินการในชีวิตประจำไงจะบอกลูกเนี่ยลูกเนี่ยทอมรู้เอาไว้ลูกเนี่ยทอมเพื่อไอคือบานโดยบ่มองนะบ่าคือดำเนินการเตยหล่อดำเนินการเตยหลุนอันเบียนไอได้เจกาส่งตัวนะมองบน
สมัติสไลบองโปนะสมัติสไลเหมือนเต้นบ่าคือมันมีไอ้ได้เชียร์อุปสรรคนามวยมาเรียร์แรงในขนมการรุ่นในประจำไงเราบองโปนที่คือยังปกประตูได้รุ่นปกประตูได้หล่อลูกเนี่ยลูกโดไอ้ก็บ้านลูกเนี่ยเออไอ้ก็หล่อลูกเนี่ยเออไอ้ก็จุกใจจุ่มนุ่นจุ่มโดกาจอชากระกาเซมเซนลูกก็รำแบงบานเตอร์ได้ประสานชมพูการเพื่อดำน้ำเตยตีจิตตีชายวิ่งโกนชายเด็กการในชั้นนำชุดลูกครูช่างจุบเรียบชุนท่าคือปปรเตยได้รูนะอันเบียนอุปสรรคนามอแรงสเตหายก็อันเบียนครูถนัดนามวยมาการหลังชมพูออกลูกแนนเด็กการในชั้นนำชุดลูกเตยบ่าชั้นนำชุดบารีไทยยืนเชื่อเตยตีจิตตีชายเชื่อเตยกลายนาก็ได้คือสัมปกคือเราอุปสรรคไทยทางนะมันเบียนไอได้เพื่อเอายืนเบียนกาจูบในปัญหาหรือมวยกบรุธนาณามวยลุตินักบ่าจำได้ไอปัญหาสกปรกเว้นคือลูกเนี่ยการชั้นนำชุดคือจับประดามชื่อหายบองโปนนักบ่าชื่อชื่อปีไงในเตยเนี่ยเนี่ยขาชั้นนำจูดเนี่ยสกปรกเอาใส่หล่อเต้สกปรกเอาใส่สรุลเต้ตามจึงเล็กเก็บปรับนะพยมครูมหาชุ่มเหมือนแม่ดักเหมือนดักซาหรือบุยก่อหายจมือเอาลูกเนี่ยเต้ปันใต้ลูกเนี่ยชื่อหายเนี่ยขาชั้นนำจูดกี่ชื่อปีไงตีมาเพย์บุญมาเพย์ใบนังเตยหายนะบ้านจังลูกเนี่ยในการชั้นนำจูดใครใส่นี่คือเป็นยับทายตัวสกปรกเอาบานหล่อภาษาบัสเซนเชียยืนมันตอนชื่อได้ยื่นประหยัดสกปรกปันท้ายบัตรสั้นชี้ยื่นชื่อหายก็ยื่นไตรแต่ทายศาสตร์สกปรกโดยการตัวเตี้ยนในน้ำบังเกอร์หรือมวยก็ยื่นปีนัดสกปรกไอ้บานจบชีประจำบัมมันดูชโนเต้ลูกเนี่ยหนึ่งเมียนปัญหาสกปรกหายปีพรุ่งท่ายื่นมันจังชื่อเต้ปันท้ายบัตรชื่อหายยื่นไตรแต่ทายศาสตร์สกปรกยื่นไตรแต่ปีบานยื่นมันจังเอาชื่อเต้ปันท้ายยื่นไตรกาปีหายกาได้ลูกหูบานจุ่มเย็บหนึ่งประแจจูนตอนคนใช้สกุลมันแม่นดับตุ่มนี้หายก็มันแม่นดับบรรดาซาโกนชายเต้กือหลุกครูกรอนแต่จำปรับโกนชายท้าลูกเนี่ยเตยตายประหยัดจุ่มพัวจุ่มมือจุ่มพัวปัญหาสไนฮาวิงระเวียงกูสกอประดิบปุ้นระเวียงกูสไนกำลอกกระมมบรอเนรีไอเตียสาวนุกือยมจำปรับท้ากือมันเบียนเพียบไปหลายอันเต้หายก็มันเบียนกาตะกุบเบาเบาชูปะไคขี้ได้กือปะประเตได้ล้อปะประเตได้ทอมดาทอมดานะบ่ากูสไนทอมดามันสับหลงมุดคลังไปเต้หายก็มันเบียนไอได้เชียจุ่มเล็ดมุ้ยได้ยืนปะปอลหรือมือกอกได้สับตะเชียได้ลูกเนี่ยในการในชั้นนำจูนนี่คือล้อปะไปถ่ายทลานะดีไซน์สำหรับไทยตีมาเพย์ปรามใครใส่ห้าชั้นนำปีปอนมาเพย์ปีนี้คือรีไซน์บอกออกลูกเนี่ยในการชั้นนำจูนนู้คือมัดยุ่มเลยสำนักคือเลยบุญรอยแปดสับปรำใบปอสำนักคือปอคิวโดยใช้ยมส่งเอาโกนจางโปรไซด์ในการในชั้นนำจูนคอมมันวิดีโอคือเลยบุญรอยแปดสับปรำใบหายก็เสียในการไลน์บอกลูกครูในครั้งไหนนี้ดักเลยบุญรอยแปดสับปรำใบโดยขณีเอาไว้ได้ลูกเนี่ยประกอบการงานประจำไงนู้คือหล่อภาษาไทยทลาอับเมียนคาดอับเมียนบังไอเต้การทดลองนายเตยตีเจตีใช้ลูกเนี่ยในการในชั้นชุดก็หล่อได้ปันท้ายประหยัดประหยัดสกปรกบันทึกในไทยใส่ดีปัญหาสไนฮ่ามันเบียนเพียบประการประกอบหรือก็มันเบียนเพียบไอการหลังเตียงจังลูกหูจุนเปิลนะบางคนใช้โปรเซสต่างอ้อในการในชั้นชุดส่งมาลูกเนี่ยเบียนเลียบส่งมาลูกเนี่ยเบียนเจ้ส่งมาลูกเนี่ยประกอบกิจการเนี่ยไว้นู่คือส่งเอาบานซ้อมประกอบโดยบ่มมองปองพัฒนานะบ่าแต่งการเงียเพื่อไว้กระดอยคือเอาเบียนเลียบการเงียไว้กระดอยส่งเอาเบียนเจ้ส่งเอาเบียนลุยโจ้ส่งเอาเบียนเรียบให้สมอยคลายติชีเนี่ยเมียนกรุบกรุบนี่ก็มอยเมียนเพียบแรงเสียในไงใส่ดีออกคนนักจุนเปิลออกคนใช้แต่การในน้องนำจูดเตียงออกเหนือบ่าประตอมาเตี้ยลูกครูสมตัวเตี้ยจูนออกคนใช้แต่การในนำเฉลยเป็นมาดองบ่าฉน้ำเฉลยดีไซน์บอลลูกเนี่ยในไงใส่นี่คือมัดชุ่มโดยเหนือมันล้างให้ก็มันจอดได้คือมัดชุ่มเฉลยดีไซน์มัดชุ่มเลยสำนักปมวยรอยหามวยปอสำนักปอกระห้องลูกเนี่ยในการชั้นนำเฉลยลูกครูจังจะเรียบชูนท้ารีไซน์บอลลูกเนี่ยประจำไงประหัวตีมาภัยปรำใครใส่ฮะชั้นนำปีปอนมาภัยปีรีไซน์บอลลูกเนี่ยคือมัดชุ่มเลขสำนักคือเลขปรำใบประมวยร้อยหกมุ้ยบ่าเลขสำนักประมวยร้อยหกมุ้ยปอสำนักปอกระห้องลูกเนี่ยในการในชั้นนำเฉลยในไงใส่นี้การเงียประกอบระบอโรคซีประจำทั้งไงการเงียประกอบระบอตัวตัวเตี้ยคือเมียนเพประลุนล้อภาษาอับเมียนไอได้เจอการแรงเสียหายก็เหมือนเมียนไอได้เจอพอลงค้างได้เถื่อเอายืนขาดบ้องหรือมวยกดเถื่อเอายืนนั่งบัดบ้องในจมโนดได้มาในทางยืนทรวประกอบระบอไอยืนทรวเถื่อไอคือ
ภาษาไทยก็ไทยคลาละอจบใจนะอับเมียนไอ้ได้ชีพเพียบประการประกอบให้อับเมียนไอ้ได้เจการขาดบางหนุ่มตีการทวดดับน้ำตีตีเช็ดตีช่างระบบลูกเนี่ยในการในนำเลยลูกครูจองจมูกชุนท้าคือเมียนเพียบภาษาสวัสดิ์เพียบแต่งเตยแต่งเมาหน้าดับน้ำระบบยืดตัวไปเชียดับน้ำของสารก็ได้ดับน้ำเตยประกอบระบบอาชีพกรรมจึงจำชีวิตก็ได้คือลูกครูจองจมูกชุนท้าลูกเนี่ยในการในนำเลยได้เมียนเลยสำนักปมวยรอยหามวยปอสำนักปอกหอมนี่คือละอภาษาให้ก่อจบใจให้ก็รีจำร้านสำหรับออกลูกเนี่ยในการในชั้นเลยผ่องได้บ่าประตูมาที่เดอร์บายยืนหนียอมปีปัญหาสกปรกวิ่งคือเนี่ยการชั้นเลยสกปรกหล่อมันอักระให้ก็มันเมียนการชื่อโดยลูกเนี่ยในการในชั้นจูตีบ่าชั้นเลยคนใช้คือสกปรกหล่อปัญไตบายยืนกันเล็กมาเมื่อปัญหาสไนฮาวิ่งลูกเนี่ยในการในชั้นเลยลูกครูจังจมูกชุนท้าเมียนพีประการประกอบจมูกขึ้นมันติดนะบ่าในไทยไซนี้เนี่ยในการชั่งเลยสิกระไดสไนฮาระเวียงประไดปปุ่นระเวียงกูสไนไอเตียสาวนุคือเมียนเพียประกำรกจมุยเคลียบมันติดยังสมเอาโกนใจเตียงอ้อในการในชั่งเลยสมเอาเมียนกาอัดมดให้ประหยัดเปียประหยัดสมได้กิโลยืดหนีใจเติมเมียนกาชโลชัวตะกันกูสไนไดจีแพร่หนีเยอะไดจีสวามัยหรือมวยโกไดจีเนี่ยไดกลมปูดวงจัดระบายยืดทั่วไอเกะอันสมบูรณ์จัดทั่วไอเกะขั้งทั่วไอเกะสมบาจมุยยืดเอาไว้ได้กันตายหรออเอาไว้ได้กันแต่ภาษาติดนุลูกเนี่ยได้การในขนมชั่งเลยในไงใส่นี้ลูกครูจองจมเรียบจูนท้าคือลูกเนี่ยประหยัดประหยัดเอาแมนเตนบ่าให้บัตรสั้นที่ลูกเนี่ยได้กำปองแต่ตามตามตัวสนากาตัวตีในจุดจิตตาดีใส่บอกลูกโกนใจได้ลูกครูบานเบอร์จูนนี้คือส่งไอโกนใจต่างอ๋อได้เมียนสวามัยชั่งเลยได้เมียนกูสไนการชั่งเลยได้เมียนกูสังสารการชั่งเลยส่งไอเมียนกาปรองประหยัดเปลี่ยนสมัยคือโลสไอตั้งแต่ที่ใส่กอดดักกอดกันแต่หนีเย่ตั้งเวลาด้วยกันแต่หนีเย่ตั้งตัวไอปากวอลดอกร้อมยืงยืงตุ๊บเหมือนบ้านคือเพื่อเอายืงนึกเวียนกันแต่คลังกันแต่ทาแต่ฉันยืงยืงยืงอัดหมดเต้ให้ยืงคนอีเย่เอาไว้ได้จีการสำกู้ให้ยืงคนอีเย่เอาไว้ได้จีการสำรวมเต้สมัยออกลูกเนี่ยในการในชั้นนำเลยนึกเวียนบานสกสารหายนะบานฉันลูกคุ้มสมเอาคนใจสกุลแต่ออกในการในชั้นนำเลยนึกตัวตัวบานสำนางอ๋อตัวตัวบานกาจบใจให้ก่อเฮงเฮงในขนมชีวิตผ่องได้ลูกเนี่ยในการในชั้นนำเลยลูกครูมหาชุมจังสมเด็จจูนท้าเอาไว้เอาไว้ก็รอได้อัดเมียนไอตัวคอเต้ปันท้ายประหยัดแต่เรื่องสายหามุ่ยเต้ฉันลำไปตัวตัวบานเดียบใจเดียบสักระปีเอาไว้แต่ออกลูกส้มเอาลูกเนี่ยในการในชั้นนำเลยนี้คอมมันเลยสำนักคือเลยปมวยรอยหามุ่ยให้ปอสำนักคือปอกระห้องให้ก็ช่วยแซนในวิดีโอลูกครูมหาชุมมุ่ยดักเลยปมวยรอยหาสมุ่ยนู่ลูกเนี่ยหนึ่งเมียนเลียบนู่ลูกเนี่ยหนึ่งเมียนใจนู่ลูกเนี่ยหนึ่งบานซ้อมประกอบโดยเอาไว้ได้ลูกเนี่ยปองปัตนาลูกครูมหาชุมสมชุนโพลอดคนใจประเสริฐแต่งอ้อนะบ่าอ้อยบานล้อจุกใจนะบ่าสำนางมงคลบ่าจุนเปาโกนสำนางมงคลนะอ้อยเบียนเลียบเบียนใจอ้อยเฮงเฮงนะอุปสรรคจากไรส่งอ้อยเบียนดีสาบบังนะส่งอ้อยโกนเบียนเลียบโกนสำลันสำนางมงคลบ่าบ่าอ้อคนนะประตอประตอจบสกัดอะไรมาทิศสมตูตีจุนล้อโกนใจได้การในชั้นข้าวชั้นข้าวรีไซบอกลูกเนตไดประจำไงตีมาเพย์ปั๊มใครใส่ฮาร์ชั้นปีปอนมาเพย์ปีใส่นี้โกนใจประเสริฐได้การในขนมชั้นข้าวคือรีไซระบบออกลูกเนี่ยลังกู้ตรอดได้ชั้นค้ารีไซระบบลูกเนี่ยลังกู้ตรอดได้นักบองโปนักบาร์เนี่ยในการชั้นค้าคือรีไซลังกู้ตรอดได้เลขสำนักสำหรับคนใจโปรไซด์ในการในขนมชั้นค้าคือเลขปมปลอยไก่ปรังคือเลขปมปลอยไก่ปรังปอสำนักคือปอส่อลูกเนี่ยในการชั้นค้าเลขสำนักคือปมปลอยไก่ปรังปอสำนักคือปอส่อรีไซลังกู้ตรอดได้ชั้นค้ารีไซลังขปูตรอดได้เลขสำนักปมเปิลรอยไก่ปรังลูกเนี่ยในการในขนมชั้นค้าคือรีไซระบบออกลูกเนี่ยลังขปูตรอดได้รอลกาประกอบระบบอาชีพกรรมซิ่งซิ่งในไทยใส่นี่คือลูกเนี่ยเมียนเลียบคือลูกเนี่ยเมียนเจ้คือลูกเนี่ยเฮงลูกเนี่ยลูกโดดได้ลูกเนี่ยประกอบในกิจการนี่เอาไว้กบานจำร้านกบานภาษากบานไทยท้ลูกโดดดักโรคซีเมียนบ้านติดเจ็บติดชุ่มจมร้องจมร้านเมียนเลียบเมียนเจยโจมาเทียบในไทยใส่ดีเอาไว้ได้ยื่นเพื่อได้มันจบใช้ก็ยื่นจบใช้ให้หลับบ่ได้ยื่นเรียงเสียกับลองเมาส์ก็อาหลุมต่อเชิงเตือนได้อุปมาทายื่นลูกตุ่มนิ้งให้ตุ่มนิ้งนี่ไปกอบได้อมยูลูกอัดเชิงก็ไปลูกเชิงวิ่งเอาไว้ได้ยื่นกระทาเรียงเสียก็ไปไอต่อสายวิ่งให้เอาไว้ได้ยื่นกับปุ่งแต่รองจำตุ่มนั้งได้ยื่นกับปุ่งแต่รองจำในเอาไว้เส้นได้มันตอนเมียนจำลอยนุในไทยใส่นี่ลูกเนี่ยในการในช้างค้าก็อาจจะตัวบางในดับนั้งกูจะตีกอบจัดผ่องได้
อาไว้ได้สำคัญมุ่ยติดนุกการทุ่นดำน้ำเตยตีจิตตีใช้สำหรับลูกเนี่ยได้การในชั้นนำค้าคือมันมีอุปสรรคนามุ่ยการหลังเต้หายก็มันมีไอ้ได้ทั่วไอ้หลงค้างบอลเพลย์จัดเพลย์อารมณ์ระบบลูกเนี่ยได้ลูกเนี่ยในการในชั้นนำค้าคือมีสกสวัสดิ์เพียบแต่งเต้แต่งเมาปัญหาสกปรกเว้นคือละอปัสสาอัดมีชื้ออัดมีกรนไอเต้ในไทยใส่ดิประสันบายยืนชื้อประสันบายยืนกรนก็ยืนเชียร์ซะบัดสบายปีการชื้อกรนนี้เว้นได้โลกเนี่ยในการในชั้นนำค้าลูกหูจองจมเรียบชูนท้าสกปรกละอปัสสาบายยืนกระเลจกระเมื่อเรื่องร้ายสไนฮาเว้นโลกเนี่ยในการในชั้นนำค้าลูกหูจองจมเรียบชูนท้ามีเพียบไอ้ละหายมีเพียบแกตาสลันคณียุลจัดคณีเตอร์เว้นเตอร์เมานักโลกเนี่ยการชั้นนำค้าคือสไนฮาโป่งตัดดอยเพียบปลายมาหายสไนฮาโป่งตัดดอยเพียบอัดรมมวดบ่าหายไว้ได้สำคัญติดนุหลวงเนี่ยในการในชั้นค้างดังตัวบางในสไนฮาทำไมบัตรเซนไปยืมตัวบ่าวกู้หายบัตรเซนจียืมช่วยประกายคณีจมวยนังสกัดสไนฮาไอเดียสาวนุก็ยืมการตายมีนเพียบสลังคณีหายก็มีนการยุบยลจัดคณีเติมเป็นเติมมาผ่องได้ยิ่งฉันสรุปสิกระไดม้าลูกเนี่ยในการในขนมชั้นค้าลูกครูจังจะเบียบชุนท้าคือลูกเนี่ยหนึ่งตัวบานเรียบใจซ้อมลำบองแต่อ๋อแต่งกลางเงียรกซีแต่งการทั่วดำน้าแต่งสกปรกเพียบแต่งสิกระไดสไนฮาจังซูมลูกเนี่ยคอมมันเละสำนักผมเปิดรอยกายปรำไฮเซียในวิดีโอลูกครูมหาจุ้มมุ้ยดักเละผมเปิดรอยกายปรำนู้ลูกเนี่ยหนึ่งเมียนเรียบนู้ลูกเนี่ยหนึ่งเมียนใจให้ลูกเนี่ยหนึ่งปัตนาเกิดการไอ้บานสมัยด้วยกระไดบ่มน้องปองปัตนาแต่งอ๋อโดยเอาไว้ได้ลูกเนี่ยปองลูกครูซ้อมชุนปองคนใช้ตั้งอ้อในการในชั้นค้าในไทยใส่ดิเอาลูกเนี่ยมีเลียบมีเชยเอาลูกเนี่ยเพื่อไว้บานซ้อมประกอบนะบานโดยกระไดสลังโดยกระไดจุ่มโปดอลูกปีลูกครูมหาชุ่มในการออกลูกเนี่ยจังคนใช้ในการชั้นค้าเด็กสังคมอยู่ยิ้มให้บอลในสนามอยู่ยิ้มให้ถึงเพียบริอริยดำใบไทยใส่ดิเอายืมบ่มเป็นในการนี้บ่มเป็นในเพียร์ได้ประกอบโดยเพียบล้อไทยคลาภาษาปุ่งปูอดดงอดดั้มกู้จิตีจับจัดสมัยลูกเนี่ยมายื่นส่งบัญชีในโจจิตาที่ใช้ลูกเนี่ยในการในชั้นค้าเตรียมแต่ปันนี้ขยมส่งบัญต่อตัวเตี้ยจูนดอลโกนใจโปรสไลด์ในการในขนมชั้นท่อชั้นท่อไอ้นกเว้นที่ใช้สำหรับไงประวัติตีมาเผยพรำขายใส่หาชั้นปีปอนมาเผยปีลูกเนี่ยในการในขนมชั้นท่อคือที่ใช้ลูกเนี่ยมัดยมโดยขณีรีไซมัดชุ่มน้ำองโปนนะลูกเนี่ยการชั่งท่อรีไซมัดชุ่มเลขสำนักปรับใบรอยหาบุ้นปอสำนักปอใบตองเลขสำนักปรับใบหาบุ้นปอสำนักปอใบตองกุญแจนักบ่าจังลูกเนี่ยในการในชั่งนำท่อรีไซมัดชุ่มเลขสำนักปรับใบรอยหาบุ้นปอสำนักคือปอใบตองจังเลยไงไซนี่ลูกหูจังจมีบชุนท้ากุญแจแต่งอ้อในการในชั่งนำท่อรีไซระบอกกุญแจคือมัดชุ่มนะบ่าหายจังกุญแจในการชั่งนำท่อโซมคอมมันเลขสำนักปมใบรอยหาบุญหายปอสำนักคือปอใบตองนะกุญแจในการชั่งนำท่อดำใบตัวเลียบดำใบตัวเจ๊โซมคอมมันเลขสำนักปมใบรอยหาบุญหายแชร์ในวิดีโอลูกครูมหาชุ่มดำเลขปมใบรอยหาสับบุญรีไซลูกเนี่ยในการในชั่งนำท่อในทั้งไงใส่นี้ลูกเนี่ยหนึ่งประกอบกิจการเงียบประจำทั้งไงลูกเนี่ยเพื่อในกิจการเซมเซนุคือมีนเพียบละอภาษามีนเพียบสมประกอบให้ก็มีนเพียบริจมร้ายในขนมจัดระบอบลูกเนี่ยผ่องได้เอาไว้ได้สำคัญสำหรับลูกเนี่ยในการในขนมชามถอดนุคือลูกเนี่ยหนึ่งจูบมนุษย์ละอจูบมนุษย์ได้เกินหนึ่งน้อมสิกระไดซอกสิกระไดจมร้ายมาลอยเยอะหายเกินหนึ่งเอาเลียบเอาใจมาลอยเยอะได้รู้ในขนมชีวเพียบประจำทั้งไงลูกเนี่ยในการในขนมชั้นนำท้อในไทยใส่นี่คือลูกเนี่ยหนึ่งปกติตามระยะกิจการนี้ตามระยะการลุกโดประกอบระบบจินจำชีวิตไอ้คือมีเพียบรอภาษาไทยทรานะคืออับมีนไอ้ได้จิการแรงเสียหายก็อับมีนการขาดบังได้คือเอาไว้ไว้ตรงปกติได้หลุนไทยใส่ลูกเนี่ยบันทึกยังมีการทั่วดำน้ำเว้นลูกเนี่ยการชั่งท้อนะบ่าคือสมอับมีนการประหยัดประหยัดพวกบังติลูกเนี่ยในการชั่งท้อลูกครูจองจมเรียบชูนท่านในไทยใส่นี้สมเอาลูกเนี่ยมีการประหยัดประหยัดพวกบังติในคนใจนะบ่าชั่งท้อหนึ่งบ้ามันมีการประหยัดประหยัดเต้บ้ามันแก่ให้ท่าบ้ามันมีการประหยัดประหยัดเต้หรือคลาดเบียนปัญหานามุ่ยการหลายจีอยากถ่ายให้ในขนมการทั่วดำน้ำใบยื่นมันจำบางเต้นักคนใช้กรมทั่วดำน้ำเติมเพลย์ช่างไทยใส่ดิบ้ามันจำบางเต้การทั่วดำน้ำเติมเพลย์ช่างลูกครูส่งเอาเบียนกาส่งเอาเบียนกาอาคารเติมกรมทั่วดำน้ำไอ้นักเพลย์ช่างปั้นใต้ใบยื่นทั่วดำน้ำจุดจุด
อปมาทายยืนทั่วดำน้าตือซ้ายืนทั่วดำน้าตือประกอบการงี้โรคซีช้ำบัดยืนตือบ่มเป็นการงี้ไอเตี๋ยสาวรู้ยืนประหยัดประหยัดติดตื้อนักประหยัดประหยัดกรุ๊ปฉบับชนะจ้อบางบ่อได้ประหยัดประหยัดมือชิงมือสนามออยบานฉบับหลวงบ่มันจังตีวิอาเบียนปัญหานาปัญหาการหลังนักบ่มโอนนะจังชมส้มจุ่มเบียบชุนท้าปัญหาการทั่วดำน้าส้มออยประหยัดปัญไตบ่ยืนกระเลี้ยมือปัญหาสกปรกเพียบวิ่งลุกเนี่ยในการในชั้นพ่อคือมันเมียนไอได้เฉียกาเรียงเสียเต้หอยก็มันเมียนไอได้เฉียกามุ้ยได้ลุกเนี่ยเมียนกาปรุยบาร้อมหรือก็จังปัดเตยแต่กึศเตยแต่เพย์มุติบ่าហើយបើយើងនិយាយអំពីរឿងរ៉ៃស្នេហាវិញលោកអ្នកដែលកើតឆ្នាំថោះគឺមានភាពផ្អែមល្ហែមបើទោះបីជាការ10ឆ្នាំការ20ឆ្នាំស្រឡាញ់គ្នា20ឆ្នាំក៏ដោយក៏សេចក្តីស្នេហារបស់អស់លោកអ្នកនោះគឺមានសភាពផ្អែមល្ហែមចេះស្រឡាញ់គ្នាចេះយោគយល់គ្នាដូចគេហៅថាដូចអ្នកគូស្នេហ៍ថ្មីថ្មោងអញ្ចឹងណាអត់ឈ្លោះគ្នាទេហើយក៏អត់ប្រកែកគ្នាដែរគឺស្នេហាពោពេញទៅដោយភាពផ្អែមល្ហែមអ្នកកើតឆ្នាំថោះណាសរុបមកវិញលោកអ្នកដែលកើតនៅក្នុងឆ្នាំថោះរាសីរបស់អស់លោកអ្នកគឺបាទមិត្តជុំលេខសំណាងរបស់លោកអ្នកគឺលេខ854ពណ៌សំណាងគឺពណ៌បៃតងអ្វីអ្វីការងារប្រចាំថ្ងៃគឺល្អប្រសើរអ្វីអ្វីដែលធ្វើដំណើរសូមឲ្យមានការប្រុងប្រយ័ត្នបញ្ហាសុខភាពល្អគូស្នេហ៍ក៏ផ្អែមល្ហែមអញ្ចឹងលោកគ្រូសូមជូនពរជូនជ័យដល់កូនចៅប្រុសស្រីទាំងអស់ដែលកើតនៅឆ្នាំថោះសូមឲ្យមានលាភសូមឲ្យមានជ័យសូមឲ្យប្រាថ្នានៅកិច្ចការអីបានសម្រេចដូចក្តីបំណងពងប្រាថ្នាចាប់ពីពេលនេះតទៅសូមជូនពរណាទាំងកូនប្រុសទាំងកូនស្រីដែលកំពុងទៅតាមដានទស្សនាការ live នេះឲ្យទៅបានលឺសម្លេងរបស់លោកគ្រូមហាជុំនិយាយឲ្យទៅបានឃើញនៃការទូទាត់របស់លោកគ្រូនោះលោកអ្នកនឹងមានលាភលោកអ្នកនឹងមានជ័យដោយបំងរបស់លោកអ្នកដែលពងប្រាថ្នាសូមអនុញ្ញាតបញ្ចប់នៅឆ្នាំថោះត្រឹមប៉ុណ្ណេះយើងបន្តមកដល់ឆ្នាំរោងវិញម្ដងរាសីរបស់កូនចៅដែលកើតនៅឆ្នាំរោងលោកគ្រូចង់ជម្រាបជូនថានៅថ្ងៃស្អែកនេះគឺជាថ្ងៃមួយដែលល្អបាទរាសីរបស់លោកអ្នកដែលកើតនៅឆ្នាំរោងបាទកូនចៅប្រុសស្រីដែលកើតនៅឆ្នាំរោងរាសីរបស់អស់លោកអ្នកប្រចាំថ្ងៃប្រហោះទី25ខែសីហាឆ្នាំ2022គឺរាសីរបស់លោកអ្នកឡើងខ្ពស់ត្រដែតកូនចៅដែលកើតនៅឆ្នាំរោងលេខសំណាង966ពណ៌សំណាងគឺពណ៌លឿងលោកអ្នកដែលកើតនៅឆ្នាំរោងកូនចៅប្រុសស្រីទាំងអស់ណារាសីរបស់លោកអ្នកឡើងខ្ពស់ត្រដែតលេខសំណាង966ចំណែកឯពណ៌សំណាងរបស់អស់លោកអ្នកគឺពណ៌លឿងលោកអ្នកដែលកើតនៅឆ្នាំរោងនៅថ្ងៃស្អែកនេះការងារប្រចាំថ្ងៃរបស់អស់លោកអ្នកការប្រកបមុខរបររកស៊ីប្រកបរបរចិញ្ចឹមជីវិតអីទៀតសោតនោះគឺលោកអ្នកនឹងមានលៀបលោកអ្នកនឹងមានជ័យហើយលោកអ្នកប្រាថ្នានៅកិច្ចការងារអ្វីគឺបានសម្រេចដោយសេចក្តីបំងប៉ងប្រាថ្នាហើយក៏ហេងហេងនៅក្នុងជីវិតរបស់លោកអ្នកដែរការងារលក់ដូររកស៊ីការធ្វើប្រកបរបរអាជីវកម្មគឺលោកអ្នកនឹងមានលៀបមានជ័យដំណើរការទៅល្អប្រសើរណាស់បាទអ្វីដែលជាការរៀងស្ទះនៅថ្ងៃស្អែកនេះក៏នឹងទទួលបាននៅការដោះស្រាយចេញមកវិញហើយអ្វីដែលលៀបអ្វីដែលជ័យនោះក៏លោកអ្នកនឹងទទួលបានសំសឹមសំសឹមចាប់ពីថ្ងៃស្អែកនេះទៅផងដែរថ្ងៃស្អែកនេះគឺជាថ្ងៃមួយដែលយើងមានអារម្មណ៍ដ៏ស្រស់ស្រាយថ្ងៃស្អែកនេះគឺជាថ្ងៃមួយដែលយើងមានអារម្មណ៍ល្អប្រសើរអញ្ចឹងយើងធ្វើកិច្ចការងារអីឬមួយក៏យើងសម្រេចនៅកិច្ចការអីនោះគឺនឹងបានដូចបំណងប៉ងប្រាថ្នាហើយអ្វីដែលរឹតតែសំខាន់ទៀតនោះសម្រាប់លោកអ្នកដែលកើតនៅឆ្នាំរោងគឺលោកអ្នកមានគំនិតប្រាជ្ញាវៀងវៃភ្លឺថ្លានៅថ្ងៃស្អែកគួរជាទីមួយដែលជាមោទកភាពសម្រាប់ខ្លួនយើងហើយបើនិយាយអំពីការធ្វើដំណើរទៅទីចិត្តទីឆ្ងាយវិញគឺលោកអ្នកដែលកើតនៅក្នុងឆ្នាំរោងនៅថ្ងៃស្អែកនេះគឺលោកអ្នកមានគេហៅថាសុខសុវត្ថិភាពនៅក្នុងការធ្វើដំណើរទៅទីចិត្តទីឆ្ងាយពេលខ្លះដំណើរដែលយើងចេញទៅយើងគិតថាជាដំណើរធម្មតាទេប៉ុន្តែដំណើរដែលយើងគិតថាធម្មតានោះគឺវាប្រែមកជាមិនធម្មតាគឺយើងទទួលបាននៃលាភគឺយើងទទួលបាននៃជ័យហើយក៏យើងទទួលបាននៃសុខចម្រើនហេងហេងនៅក្នុងជីវិតរបស់ពួកយើងដែរលោកអ្នកដែលកើតនៅឆ្នាំរោងការធ្វើដំណើរគឺមានសមត្ថភាពហើយទទួលបានលាភសំណាងមកវិញហើយបើនិយាយអំពីបញ្ហាស្នេហាបាទសំទុះបើនិយាយអំពីបញ្ហាសុខភាពបញ្ហាសុខភាពគឺសុខភាពរបស់លោកអ្នកល្អប្រសើរសុខភាពរបស់លោកអ្នកប្រពៃថ្លៃថ្លាសុខភាពរបស់លោកអ្នករឹងមាំដូចដំរីសាដូចដំរីចុកព្រេងដែលយើងអាចមានគេហៅថាកម្លាំងកាយកម្លាំងចិត្តគ្រប់គ្រាន់ទៅក្នុងការធ្វើឬមួយការបំពេញនៅភារកិច្ចផ្សេងៗទៅតាមអ្វីដែលយើងចង់ធ្វើមួយវិញទៀតនោះលោកគ្រូចង់ជម្រាបជូនថាពាក់ព័ន្ធជាមួយនឹងរឿងស្នេហាគឺលោកអ្នកមានភាពល្អប្រសើរមានភាពផ្អែមល្ហែមជាមួយគ្នាមានភាពគេហៅថាស្អិតល្មួតជាមួយគ្នា
เนี่ยได้เมียนไพรปนเรียบกาหายูชนามนู้ก็แกหายทากันแต่สลังเคลียกันแต่สลับบุตรจมูกเคลียเนี่ยได้เมียนสไนฮากูสังสามตอนเรียบอภิปิปิไอ้ก็กันแต่สลังเคลียโยนฉัดเคลียเนี่ยได้ตอนดอลกูก็ดอลกูให้เนี่ยได้กับปงแต่สารอภิปสมสไนเกทาบองอ่ะโอนนะโอนบองสลังโอนจูให้แต่โอนพร้อมได้รีเตจังอ่ะไว้ได้สำคัญจำหลายได้รองจำเกย์กบาลสารเพียบปรับวิถีเกย์ก็สลายยืนได้จังวิเชียไว้ได้ลอภาษาเนี่ยเนี่ยแต่งตอนเมียนกู้คือเมียนกู้ถอยดอลกู้เนี่ยได้สมสไนเกย์เกมตอนฉลองสายกับเกย์ฉลองได้จังนะบ่าให้มาเนี่ยเนี่ยเกย์หายทานเนี่ยปูไม้เนี่ยได้เลยมาเนี่ยไอเนี่ยได้ซิงกอลมันพัฒนาสไนฮาร์ทิสยืนกับเมียนพิบไอ้มาไฮสลายที่นี่จมวยนังโกนใจในขนมกรมครูซาผ่องได้จังลูกครูมหาจุ้มสมจุนโป้ดอกโกนใจในการในชนามรุ่งถึงอ้อสมอเมียนเลียบสมอเมียนใจหายลูกเนี่ยคอมมันในเลยสำนักได้ลูกครูบานใจจุ้งคือเลยบ่าคือเลยปมไว้ร้อยบ่าคือเลยปมบุญร้อยหกสับประมวยเลยสำนักปมบุญหกปมมวยปอสำนักคือปอเหลืองปมบุญหกปมมวยปอสำนักปอเหลืองเลยนี่คือจะเลยสำนักเราบอกลูกเนี่ยในไทยสายบ่าจังสมจุนเปล่านักแต่งโกนใจประสัยแต่งอ้อสมัยบานเลียบบานใจหายหนึ่งสำนักหายเฮงเฮงโกนใจนักบ่าลูกเนี่ยได้การได้ชั่งน้ำรูเพียงสมอันหนึ่งยัดบัดเป็นชอบการตัวเตี้ยในโชคชะตาดีไซโกนใจประสัยได้การได้ชั่งน้ำรูเตรียมตายปปันนี้หายยืนบนโต๊ะนอนโกนใจประสัยได้การได้ชั่งน้ำมาสั่งชั่งน้ำมาสั่งในไงไอ้คือลูกเนี่ยได้การชั่งน้ำมาสั่งโกนใจประสัยได้การได้ชั่งน้ำมาสั่งรีไซน์ระบอกลูกเนี่ยคือรีไซน์มัดชุมรีไซน์ระบอกลูกเนี่ยในการในชั้นนำสังคือรีไซน์มัดชุมบ่ารีไซน์มัดชุมหายเละสำนักคือเละปมปลอยดอกปมบุ้นปอสำนักคือปอตะกรวยเละสำนักปมปลอยดอกปมบุ้นปอสำนักคือปอตะกรวยปมปนนะบ่าฉันโชคชะตารีไซน์คนใจประสริฐในการในขนมชั้นนำมัดสังไงแบบเผยพรำขายใส่หาใส่นี่รีไซน์บอลลูกเนี่ยคือมัดจุ่มเลขสำนักคือเลขผมเปิลร้อยดอกผมบุ้นปอสำนักคือปอตะกรวยในไทยใส่นี่โชคชะตารีไซน์บอลลูกเนี่ยคือมัดจุ่มโดยเฉพาะการทั่วลำหน้าเตยตีจัดตีใช้บอลลูกเนี่ยในการในขนมชั้นนำมาสังคือมีนพิบหล่อภาษาอัดมีนปัญหางามมุ้ยได้เชียร์เสียเทให้บริยมปีกการนี้ประจำท้ายการลุกโดโรซีการประกอบระบบเซ็นเซ็นสำหรับโลกเนี่ยนั่นคือมีนพิบหล่อภาษาให้ก็มีนพิบจุกเจ้ให้ก็ริชมรานพองได้สำหรับโลกเนี่ยในการในชั้นนำจุดในไทยสายนี้ให้สมโตนชั้นนำมาสังสมโตแบบลูกเนี่ยในการชั่งน้ำมันสั้นในทางไอ้สายนี่คือการนี่ลูกโดรกซีไอ้คือซ้อมประกอบนะละอ่อนนะอดมีนไอ้ได้เชียการเพย์โปรยเตะคือทางละอ่อนภาษาลูกโดดันไอ้ทอมดานะอดมีนไอ้ขาดบางเตะคือสายลูกดันให้คนละอ่อนคอภาษาได้ลูกเนี่ยการชั่งน้ำมันสั้นให้บริยีปีการทุกดำน้ำคอภาษาให้บริยีปีปัญหาสกปรกสกปรกลูกเนี่ยการชั่งน้ำจุดสมโตไม่ก็ตีนแต่ชั่งจุดยังน้องบ่ามันจังเนี่ยชั่งชูมันนักลูกครูเด็ดดังบ่าลูกเนี่ยในการในชั่งมาสั่งคือภาษาไทยทราบไปนะอับมีนปัญหานามุ้ยมองการหลังสมัยอ๋อลูกเนี่ยในการในชั่งมาสั่งอยู่เต้คือชั่งมาสั่งแกหายทางสกปรกพิบล้อภาษาสกัดได้สายฮะก็รุนได้อับไอเด้ในไทยสายนี้บ่าจังสรุปมาวิ่งลูกเนี่ยในการในชั่งมาสั่งรีไซน์บอลลูกเนี่ยมันชุ่มบ่าเลขสำนักลูกเนี่ยในการชั่งมาสั่งคือเลขผมเปิลร้อยแบบบุ้นบ่าผมเปิลร้อยดับบุ้นสมทุนนะผมเปิลร้อยดับบุ้นปอสมนังคือปอตะโกรยหายไปไปตะอ้อคือละอ้อภาษาหายไปตะอ้อคือปไปทลายทลาสำหรับลูกเนี่ยในการในชั้นนำสั่งจุกใจนะบ่าจังส่งเอาลูกเนี่ยการชั้นนำสั่งช่วยเสียเลขผมเปิลร้อยดับผมบุ้นหายคอมมันเลขผมเปิลร้อยดับบุ้นดับไปตัวเลียบดับไปตัวใจตะอ้อคืบ่าลูกครูมือใครชั้นสู้เรื่องครูบัดเชียร์ยานาเตี๋ยได้กองใจเนาะมามือใครชั้นไหนนั่งตัวเตี้ยในโจกเจตารีไซชั้นแดงดับปีตึมปางผมมวยชั้นเต้จูดเฉลยข่าวท่อโรมสังในซาลผมมวยชั้นเตี้ยนักกองใจของอาเตนาเจ้าลูกครูนะให้กองใส่ไหมนี่ก็สู้ทางลูกครูครูบัดเชียร์ต้องยังไม่ตื่นลูกครูไทยไหมนี่จะวิดโอเรื่องครูบัดเชียร์นั่นคือวิจารสอบครบให้เรื่องครูบัดเชียร์ลูกครูจังจมีบชูนท้าคือคือเชียร์การกดรูปจมพัวปุ๊บมาได้ได้มาบ่อยยืดได้โบราณนาจ้าเกตายตายกดรูปในครูบาดเชียร์นี่อยู่ชั้นนำมาหายรอบปอนชั้นนำให้ตั้งปีสมัยเก่ามองไหมมันแมนเติมหนึ่งกดรูปเป็นครูมหาจุ่มบานปรับลงเนี่ยเต้คือแฮดไอ้บานจำใบกดรูปครูบาดเชียร์ให้ครูบาดเชียร์นู้นมาปีนะ
ครูบาดเจ็บนู้คือเชี่ยครูปกมาได้ได้อุตหอทานเจ็บนี่ยังการเชี่ยปกโกนเหนียปั้นท้ายดาวเปย์ยังสับเรียงครูนตั้งเจ็บกล้าวยังแต่การเชี่ยโกนชายเนี่ยดอกเตยจังตั้งขนมวัดดั้งเวียนวัดตะสังสารจังปกมาได้ในขนมเจ็บนี่กวาดมันเติมตามทายดาสายยังในเจ็บกล้าวตุกใบเชี่ยปลายประจักษ์ปีเหมือนแมนโกนกวาดเตี้ยเต้แต่การเชี่ยโกนเนี่ยเซียนก็ได้ปั้นท้ายก็ตัวตัวบ้านนึกอาการไทยรักษาปีก่อนฉันอาการได้ยืมเงินครูกรมนัดหรือครูบัตรเจตามไทยรักษานั่นคือยืมเงินเรื่องไม่ยืมไอ้ดังมุนเอาให้เอาปกพนุดังมุนเอาไอ้ยืมทั่วไอ้ก็เงินเกี่ยมตามไทยรักษายืมแกเอาไอ้ยืมดังมุนเอาไอ้ไว้ได้สำคัญคือยืมปลื้มสมบัติให้ไปยืมบางเรียบจอมจูนออกลูกได้ยืมชื่อกบาลยืมมันใส่จิตสูงครูนไอ้ฉันยืมอาสาปลื้มกบาลยืมอาสาชื่อกบาลហើយយើងមានរឿងអីយើងឲ្យដឹងមុនអញ្ចឹងយើងត្រូវតែគោរពនៅគ្រូបាត់ជាយយើងរៀបទីសនាសនៈមួយសំគួរទៅហើយយើងមានជាគ្រូបាត់ជាយនឹងយកទៅដាក់គោរពទៅដើម្បីអីដើម្បីរំលឹកនឹកគុណដល់ទូស្បារមីដែលពុកម្ដាយដើមរបស់យើងនោះដែលមានគេហៅថាខណ្ឌ5មានទៀន5ធូប5មលូ5ស្លា5បរិយ5សធរដូងមកគូនឹងដើម្បីរំលឹកនឹកដល់គុណដល់គាត់អញ្ចឹងយើងគោរពគាត់ទៅគាត់នឹងផ្ដល់នូវសេចក្តីសុខសេចក្តីចម្រើនឲ្យយើងធ្វើឲ្យយើងនេះមានកម្លាំងកាយមាំមួនធ្វើឲ្យយើងនេះរីកចម្រើនរកស៊ីមានបានត្រជាក់ត្រជុំធ្វើឲ្យយើងនេះការពារនៅអំពើអំពន់ផ្លូវក្នុងណាស់អ្នកអាក្រក់អ្នកស្អប់អីចង់ធ្វើអំពើអីមកលើយើងគឺអត់បានទេអញ្ចឹងការគោរពគឺជាការដឹងគុណហើយយើងនឹងទទួលបានលាភទទួលបានជ័យមកវិញណាកូនចៅណាបាទហើយពាក់ព័ន្ធជាមួយនឹងគ្រូបាត់ជ័យនេះគឺកូនចៅទាំងអស់ដែលចង់បានយកទៅគោរពណាលោកអ្នកដែលមានអាការៈដូចដែលលោកគ្រូបានជម្រាបជូនគឺកូនចៅអាចទំនាក់ទំនងឆាតចូលពេកបានហើយក៏អាចសួរនាំទៅពីព្រោះលោកគ្រូបានរៀបចំដោយផ្ទាល់ដៃដើម្បីចែកជូនដល់កូនសិស្សកូនគុណទាំងឡាយណាដែលលោកមានជំនឿហើយនឹងមានឧបនិស្ស័យថាគាត់មានគ្រូកំណើតហើយគាត់ចង់គោរពគ្រូកំណើតមួយដែលមានតម្លៃសមរម្យហើយធ្វើត្រូវតាមក្បួនខ្នាតហើយយកទៅប្រើប្រាស់ទៅទទួលបានលាភជ័យលោកគ្រូមានរៀបចំជូនកូនចៅអញ្ចឹងកូនចៅចង់បានឆាតចូលទៅក្នុងភេកបាទយកទៅប្រើប្រាស់ទៅតម្លៃសមរម្យហើយគោរពទៅយើងមានយើងបានទៅមានលុយលើសនឹងរាប់រយរាប់ពាន់រាប់ម៉ឺនរាប់សែនដងណាការគោរពគឺជាការដឹងគុណហើយមួយវិញទៀតនោះភ្ជាប់ជាមួយនឹងរឿងហ្នឹងកូនចៅបានដឹងលោកគ្រូនិយាយប្រហែលថ្ងៃជាប់គ្នាគឺកមួនស្នេហ៍លោកអ្នកដែលមានបញ្ហាប្តីប្រពន្ធមិនសូវត្រូវគ្នាឈ្លោះប្រកែកគ្នាឬមួយក៏មានបញ្ហារកម្មកុសបែកឆ្វេងណាប្តីមានស្រីមានអីអីចឹងប្រពន្ធទៅណាទៅណីបែកចិត្តបែកអីចឹងលោកអ្នកអាចធ្វើការជាវនៅក្រុមស្នេហ៍ដ៏ស័ក្តិសិទ្ធិរបស់លោកគ្រូមហាជុំបានក្រុមស្នេហ៍ស័ក្តិសិទ្ធិនេះគឺផ្សំចេញពីប្រទាលស្នេហ៍108មុខជាមួយនឹងក្រុមដ៏ស័ក្តិសិទ្ធិដែលលោកគ្រូបានសូត្រនៅមុនអាគមគាថាហើយកូនចៅយកទៅប្រើប្រាស់ទៅគ្រាន់តែប្តិតក្រុមនេះយកលៀបនៅចៅស្ដាំចៅឆ្វេងពវេមាត់លើក្រោមជើងសក់ស្ដាំឆ្វេងនោះលោកអ្នកនឹងទទួលលៀបលោកអ្នកនឹងទទួលជ័យហើយលោកអ្នកនឹងទទួលនៅលៀបសំណាងប្តីប្រពន្ធស្រឡាញ់គ្នាមានភាពផ្អែមល្ហែមជាមួយក្រុមគ្រួសារហើយបើយើងធ្វើដំណើរទៅទីជិតទីឆ្ងាយនោះមានគេអាណិតមានគេស្រឡាញ់ហើយមានគេឲ្យលៀបឲ្យជ័យណាបើយើងចរចាការងារអីទៀតក៏យើងលៀបរឿងទាំងអស់ហ្នឹងទៅក៏កាន់តែល្អដែរសម្រាប់បងប្អូនលក់ដីឡូសម្រាប់បងប្អូនលក់អនឡាញដែលជួបភ្ញៀវជួបអតិថិជនច្រើននៅក្នុងការណែនាំឲ្យគេទិញរបស់អីរបស់យើងបានខមមីសិនបានប្រាក់កម្រៃជើងសារបានកុំសុំអីហ្នឹងយើងមុននឹងទៅនិយាយកិច្ចការជាមួយគេយើងលៀបនៅក្រុមស្នេហ៍ដល់ជាទីស័ក្តិសិទ្ធិហ្នឹងទៅហើយយើងទៅនិយាយគេទៅគឺគេចូលទៅជាគេព្រមទិញហើយយើងក៏បាទក៏យើងអាចប្រើប្រាស់បានហើយក្រុមនេះគឺឃើញអញ្ចឹងទេប៉ុន្តែធំណាស់បងប្អូនណាអាចលៀបមួយឆ្នាំមិនអស់ផងណាបើយើងលៀបតិចតិចយើងប្រើបានមួយឆ្នាំទៅពីរឆ្នាំនោះអញ្ចឹងយើងលៀបទៅយកហេងយើងលៀបទៅយកលៀបយើងលៀបទៅយកជ័យអញ្ចឹងទៅណាបាទការលក់ដូរក៏អញ្ចឹងដែរកាលណាតែគេអាណិតគេស្រឡាញ់គេពេញចិត្តយើងគឺយើងអាចប្រើក្រុមដែលជាទីស័ក្តិសិទ្ធិនឹងបានអញ្ចឹងកូនចៅចង់បានអាចឆាតចូលទៅក្នុងភេកលោកគ្រូលោកគ្រូនឹងរៀបចំជូនព្រោះថាសល់តិចទេណាចេះតែនិយាយទៅដើម្បីឲ្យឲ្យកូនចៅបានប្រើគ្រប់គ្រប់គ្នាប្រយ័ត្នតែមួយខែអីទៀតអឺរ៉ុបហើយជាអត់មានទេលែងធ្វើហើយពាក់ព័ន្ធជាមួយនឹងក្រុមស្នេហ៍ដ៏ស័ក្តិសិទ្ធិនេះណាអ្នកនៅក្រៅប្រទេសក៏អាចប្រើបានដែរណាស្រុកបារាំងស្រុកអូស្ត្រាលីស្រុកកាណាដាស្រុកសហរដ្ឋអាមេរិកស្រុកអីក៏ដោយគឺលោកអ្នកអាចប្រើប្រាស់បានហើយជុំវិញបញ្ហាមួយទៀតលោកអ្នកលក់ដូរអត់ដាច់លក់ដូរមិនដាច់
นักบางทางก๋วยเตี๋ยวบางทางคาเฟ่บางทางลวกกันนับลวกบิเจงลวกสกอร์ลวกไอ้ทุกอ้อเกลือจะยื่นเกลือได้โอ้มันดูโจรมาต้องมองจูนี่อ่ะขอสอนอะไรได้แล้วบอกล้อให้ลวกเท่าที่ในตะเกียงติงจังมองไปยื่นกระโหลกบูนนะออดบานปลายปลาในระบบได้สั่งซึ่งหรือมวยกับปลายให้ระบบนุ่มวิมันสั่งซึ่งระบบนุ่มวิมันอ้อจังโกนใช้ไอ้ตุ่มเนี่ยตุ่มเนาชาโจขนมเพกนำไปแกะเต้าเนี่ยชิวในยวนสั่งซึ่งระบบลูกครูมาหายจุ้มคือยวนมหาลีบหนึ่งยวนสาริกาเลนเทาย้อนมหาลีบหนึ่งย้อนสาริกาเลนเทานี่คือจีย้อนมุ่ยได้สะสมผมพบสำหรับโกนชายลุดโดโรซี่นะโกนชายดักตามคลุ้นโกนชายดักกระไรลุดโดโกนชายดักเด็กขนมเตี้ยคือหนึ่งเมียนลีบคือหนึ่งเมียนใจนะโกนชายนะบ่ายช่างโกนชายประจังบานในย้อนเราสะสมนี่โกนชายชาโจแต่ขนมเพกระบาดลูกรู้คือโกนชายดังมีเรียบใจยอดแต่ปราบปราศแต่คือบานซ้ำก็คือบานหล่ออปสายหายจบใจในขนมจีบติดลุดโดดได้ดอกสีเมียนการนาแต่ลุดโดดได้ดอกสีเมียนบานลอยซอนให้ลุกแน่นึงจบใจลุกแน่นึงถวยกับบานปัสสาวะกับบานไพรทาได้ฉันย้อนมาหาเรียบให้ดังย้อนสถานการณ์เดินเท้านะมีนกับมักบ่งปนชาโจในขนมเพกแต่ดำไปจังชิวรืมมวยกับจังถวยมวยจังเต้เอาไอ้คนใจสักคนนั้นยกเติมปราประตึกบานซ้อมประกอบหายกับบานละอปสารโรคซีอ่อยเบียนบานเกตั้งโรคซีอ่อยบานจุกเจงเกตั้งคือเอาไว้ไว้เวลาอปสารให้คือเอาไว้ไว้เวลานั้นตัวบานจุกเจงหายนะบ่าฉันส่งเอาบองโอนคนใจตั้งอ้อเอาเมียนเรียบเอาเมียนเจงนะคนใจนะบ่าฉันเอาไว้ไว้เวลจุกเจงให้ไว้ไว้เวลาอปสารให้ฉันเข็มส่งเอาบองโอนคนขมุ้ยแดกการนึกฉันทำแทงดอกปีชูชัยคาทารมสันมีแม่บริการนั่งบัสเซนเชลุกเนี่ยเกิดทักรุนไอ้นั่งเมียนกรูกับมาให้ไทยตอนบานเรียบเตชื่อกบาลให้ก็เธอไอ้อบจุกใจจะเตรียมปัญหาแทงเสียลุกเนี่ยไอ้ตุ่มเนี่ยตุ่มน้องชาบจิ้วนั้นกรูกับมาให้ได้เธอรอยได้ตัวบอลกรูหาจุ้มยกเตอร์ปราปราบานดมไหลคือซอมรุมนะบ่าให้ลุกเนี่ยเนี่ยได้ลุกโดสไปเชิงลุกไอ้ในประเทศไทยก็ได้ลุกเนี่ยนะอดใจนะคือปลายยอนยอนลุกรูยกเตอร์ปราปราตั้งคือบานซอมประกอบนะอดไอ้ที่กาเปียเพลย์คลองเพลย์มัดตุใบจะเนี่ยลุกโดจัดคางนั่งสอบยืนไอ้ยืนคือไว้ได้สำคัญนี่คือยืนเตยแต่เธอบังไทม์ให้ก็แกให้ทาดักบันทายดำไปกับจัดในเรื่องราวแต่งออกนุชเชนเอาใช้ปีจีวัตรบอกยืนจังยืนเฮยยืนจบใจยืนเราซีเบียนนะแต่งครูกับนัดลงในอาชาแต่เต้าโจขนมเพกบ้านกับมูนสไนด์ดอกสะสดก็อาชาเต้บ้านหายก็แกทยอนสาริกายอนมหาเลียบนี่ก็อาปราประบานนะบองโปนนะบาจังดังไอ้ลงในอาชาแต่เต้าขนมเพกนั่นคือมันเช่าในขนมกาลายเต็กยมคลายเมียนจุนคาลโคกอดเตคอรุมคานโกนใจสกุลนะบ่าออกคนนะคนใจนั้นยมส่งประจอบถึงปันนั้นยมนั่งทวีการตัวเตี้ยประตอเตี้ยเปียกวันจึงมวยนั่งเรียใส่ประตอมันนิกยมบานตัวเตี้ยชูดอกคนใจสกุลนี่ดอกลูกเนี่ยได้การเตรมชั่งน้ำมาสั่งบานรุยรอลหายอะไรนิกยมโจรอชั่งน้ำหมูมีบ่าลูกเนี่ยได้การในชั่งน้ำหมูมีเรียใส่ระบอลูกเนี่ยในไงตีมาเพย์ปรามคายใส่หาชั่งน้ำปีปอนมาเพย์ปีใส่นี่ลูกเนี่ยได้การในชั่งน้ำหมูมีเรียใส่ระบอลูกเนี่ยมัดชุ่มปอสำนังคือปอตัดพระเลขสำนังคือเลขใบหอยแปดสับผมไปลูกเนี่ยในการชนะหมู่มีนะกาบ่าเลขสำนังคือใบหอยแปดไว้เรียใส่บัดชุ่มยังในไทยใส่นี่กิจการเงินลุโดโรคซีประจำไทยเราบอกลูกเนี่ยคือปปรตเตอร์ได้รุ่นปปรตเตอร์ได้ละอปัสสายดับใบช่างบ้านรุ่นดับใบช่างบ้านละอปัสสายลูกเนี่ยในการชนะหมู่มีนึกทรงไอ้ลูกเนี่ยคอมมันเลขใบหอยแปดสับผมไปไฮเซียในวิดีโอลูกครูมาให้ชมแต่เลขใบหอยแปดสับผมไปลูกครูส่งกรุบชุนปอชุนใจดาวคนใจพรสไลได้การในชั้นนำหมู่มีส่งมาเมียนเลียบเมียนใจนะปีผู้ทัดไทยใส่นี่ลูกเนี่ยเฮ่เฮ่ลูกเนี่ยนั่งตัวบานในเลียบหายลูกเนี่ยนั่งตัวบานในใจกิจการเงินลูกโดรซีประจำท้ายคือประเทศได้ลูกอปสายนะอดเมียนไอ้ได้เจกาคลาคาดหรือมวยก็เจกาคาดบังเตะบ่าหายมวยเตี้ยนู้ลูกเนี่ยได้การในชั้นนำหมู่มีแต่ได้คือการทุ่นดำน้ำเตยตีจิตตีใช้คือเมียนเพียบเราอปสายนะไทยใส่นี่อดเมียนการแรงเสียให้ก็อดเมียนไอ้ได้เชี่ยการรุมค้างบอลลูกเนี่ยเตยให้บ้านนี่ยี่ยอมปีสกอบเพียบวิ่งชนะหมู่มีก็เห็นชื่อได้ในไทยใส่นี่ฉันส่งอดเมียนการประหยัดประหยัดตีเตยลูกเนี่ยในการชนะหมู่มีคือมันใส่เชี่ยเราอปประมาณเตยสกอบเพียบฉันประหยัดประหยัดให้บ้านนี่ยี่ยอมปีสกอตไลน์สไนฮาร์ลูกเนี่ยในการชนะหมู่มีคือหนึ่งตัวบ้านในสไนฮาร์ปไอ้มาไฮสไนฮาร์ลอปัสซานะอดเมียนไอ้ได้เจริญสเตียหายก็อดเมียนไอ้ได้เจการชลุ่มปะไก่ตัวเต็งขณีได้ลูกคู่สมจูนเป้าดอลโกนใช้ได้การในชนะบุ๋มีส่งไอ้เมียนเลียบส่งไอ้เมียนเจส่งไอ้ปัตนาในกิจการไอ้บ้านสมัยด้วยสิ่งใดบ่มน้องปองปัตนาจังลูกเนี่ยได้การในชนะบุ๋มีเรียสัยมัดจุ่มบ่า
เลี้ยสำนักใบไปใบพอสำนักพอตักประจังดำใบช่างบานเลี้ยสำนักดำใบช่างบานจุกใจส่งหอยโกนกระจายได้การในชั้นนำมีนั้นคอมเมนต์เลี้ยใบใหญ่แปดสับใบไฮเซียในวิดีโอคู่มหาชุบตัดเลี้ยใบใหญ่แปดสับผมใบคู่มหาชุบส่งจุนปอจุนใจดาวโกนใจโปรเซสได้การในชั้นนำมีส่งไอซัมประกอบส่งไอเฮงเฮงโดยบ่มน้องปองปัตมาไฮยังปัตโต้ปีชั้นนำมียังโจรอชั้นนำมีโกนใจนะบ่าหม่อแม้ไทยใส่นี่เรียใส่ระบาดลูกเนี่ยลังขบวนตัดได้ป่ะชนะหม่อแม้เรียใส่ระบาดลูกเนี่ยไทยใส่คือลังขบวนตัดได้เลยสำนักคือผมบัวหน่อยแปดสับผมไปปอสำนักคือปอปการชุบชนะหม่อแม้เลยสำนักคือเลยปรำบุญร้อยแปดสับปรำไปเลยสำนักผมบัวหน่อยแปดสับผมไปปอสำนักปอปการชุบโกนใช้ได้การในชนะหม่อแม้ส่งโกนใช้คอมมันเลยสำนักมวยเต้คือเล่นบุญไปไว้ให้ปอสำนักคือปอบการชุบในไทยสายนี้ลูกเนี่ยในการในชั้นนำหม่อมแม่กิจการเงินลุโดโรซี่กิจการเงินเพื่ออาชีพกรรมเซ็นเซ็คือลูกเนี่ยซ้อมประกอบให้ลูกเนี่ยมีเรียบลูกเนี่ยมีใจเนี่ยการชั้นนำหม่อมแม่มีเรียบมีใจตั้งไปไทยนี่เต้เนี่ยบ่าตั้งไปไงนี่เต้เลยหรือเซียลไทยมาเพย์บุญนี่คือจะประดามีเรียบชมไฮมาให้เราไทยสายคือการทำมีเรียบประธานเตียนฉันเฮ้ยจุกใจลูกโดได้จะโรซี่มีบานนะลูกเนี่ยการชั้นนำหม่อมแม่ให้บ้านอีเย่ของพี่การทุ่นออกมาตีตีจะตีใช้ลูกเนี่ยในการชามของแม่คือมีนเพียบรอภาษาได้อดมีนไอได้เชียการเรียงเสียเต้ให้บ้านอีเย่ของพี่สกปรกเพียบวิ่งก็รอภาษาได้อดชื่ออดกรนไอเต้ของแม่ให้บ้านอีเย่ของพี่สกเรสไนฮาวิ่งคือมีนเพียบไอละแฮมละอกละเอิญแทงจมูกนังสวามใบเพื่อนอีเย่แทงจมูกนังกูสไนเฮงเฮงจุกใจสลายขณีนะเนี่ยได้ตอนดอลกู้กับดอลกู้เนี่ยได้ชูขณีได้ปุ๊บปุ๊บก็เตยเลยขณีวิ่งยังสลบมองวิ่งลูกเนี่ยในการชามของแม่เลยสำนักผมบัวหน่อยไปไว้ปอสำนักปอปการชุกนะเฮงเฮงจุกใจกรุปปะกาหรือครูสมชุนเปิดบ่ายังยืนไปจับชามของแม่ยืนโจ้ดอลชามเวิร์ชามเวิร์กเรียสัยระบอลูกเนี่ยในไทยใส่ดิคือเลยระบอลลูกเนี่ยคือมัดชุ่มได้บ่าเวิร์กก็มัดชุ่มได้ออกลายออกจอดเตะชามเวิร์กในไทยใส่ดิชามเวิร์กเรียสัยมัดชุ่มเลยสำนักคือเลยปรำบุญร้อยแปดสับปรำปัลเลยสำนักเลยปรำบุญร้อยแปดปัลปอสำนักคือปอพกาตรอบใบเปรย์ชามเวิร์กเลยสำนักปรำบุญร้อยแปดสับปรำปัลปอสำนักคือปอพกาตรอบใบเปรย์จังในไทยใส่ดิลูกเนี่ยได้การในชั้นนำเวิร์กกิจการเงินลุโดรกซีคือประกอบเตยทองมาด้าอดเมียนปัญหานามุ้ยมาแรงเสียเต้คือลูกเนี่ยรบไอ้ก็รบหนึ่งเตยปัญไตอดเมียนเลียบเมียนเฉยเต้คือยืนลุได้ทองมาด้ามันขาดบางเต้นะไอ้ก็มันเมียนปัญหาไอ้ได้มาแรงเสียได้จุ่มวิ้งปัญหาแก่หายท้าก้าลุโดรกซีเฮงเฮงทองมาด้าปัญหาการทั่วดำน้าเตยตีเจ็ดตีใช้สำหรับลูกเนี่ยได้การในชั้นนำเวิร์กก็ภาษาไทยทลาดได้อดมีนการไอเทบ่าลูกเนี่ยทั่วดำนาตีจิตกับบ้านทั่วดำนาตีชายกับบ้านเสียแต่ลูกเนี่ยบ่าให้บันทึกยี่อมปีเรื่องรายสกปรกเพิ่งเนี่ยการชามโฟกใส่สกปรกอัดใส่ละอประมาณตีใส่สกปรกอัดใส่ละอประมาณตีคนใจในการในชามโฟกนะครูมหาชุ่มจังจะเบียบชูนคนใจท้าลูกเนี่ยในการในชามโฟกในไทยใส่นี้สกปรกเราบ่ลูกเนี่ยคือมันใส่ละอเต้ส่งไอเมียนก้าปล่อยย้ายปล่อยยัดปล่อยย้ายครูนอัดปล่อยยัดครูนไอเรื่องไรสไนฮ่าลูกเนี่ยการชั่งเวิร์กคือมันไอเต้นะบ่าคือมันไอเต้คือเมียนเพียบรุ่นเตยทองมาด้ามันไปเป๊กหายก็มันไปหรือวิ่งจูชอบได้มันไอเต้นะคนใช้นะชั่งเวิร์กเฮ้ยเฮ้ยจูนเป้าสำนางละอประตอบมาเตี้ยลูกครูนั่งตัวเตี้ยจูนตอนคนใช้ในการในชั่งเรากาเรากาในไทยไซนี่เลยรีไซร์บอลลูกเนี่ยคือลังขบวนตัดได้กุญแจการชนะมรการีไซร์ลังขบวนตัดได้ตั้งไงไซเนี่ยมาเลสำนักคือเลสแผงหอยแป๊บปอสำนักปอขมายชนะมรกาเลสำนักแผงหอยแป๊บปอสำนักคือปอขมายนะบ่ากุญแจทัวกิจการไอ้โรซี่ไอ้ก็บานสมประกอบได้ล้อจุกใจอัดเบียนไอ้ได้ชีกาลังเรียงเสียสมัยลูกเนี่ยเต้บ่าคือละอภาษาไทยทลายอับเมียนไอเต้คือบรรทาประกอบเตอร์ดอยหรือลุ่นประกอบเตอร์ดอยจุกใจรีไซเดการชนะมรกานะแบบปูตัดได้การทัวร์ดำน้ำเตอร์ตีเจตีใช้ก็อัดไอได้คือเมียนเพียบหรือลุ่นให้เมียนเพียบละอภาษาบ่าชนะมรกา
หายสกปรกเพียบก็หล่อสกัดไอ้สไนฮาวิ่งก็การแต่สัตว์ละมุดไปมาหายไอ้เนี่ยการชนะมาการเปลี่ยนเลียบเปลี่ยนใจโจ้หายสบายชัดหายก็รีรีลูกเนี่ยหนึ่งจูบแต่มันดื้อหล่อหล่อหายได้จูบแต่มันดื้อได้เปลี่ยนคนมาท้อโจ้มองได้น้องจีบวัดระบอลูกเนี่ยจังลูกเนี่ยการชนะมาการลีสมนังผมเพียงหน่อยแปดซับปอสมนังปอขมายลีสมนังคือเพียงหน่อยแปดสับปอสำนักคือปอขมายนะจุนปอจุนใจดอกคนใจในการแสดงประกาศสมบัติเรียบสมบัติใจสมไอเฮงเฮงโดยบ่มบ่มปองพัฒนาประตอมาที่ชมสมตุ้ยตีจุนดอกคนใจในการในชั้นจ่อจ่อเรียไซในไทไซนี่คือมัดชุ่มเลขสำนักมาร้อยจัดสับปมปอสำนักคือปอเก่ากี่คนใจในการในชั้นประกาศสมโตในการในชั้นจ่อสมคอมมันเลขมาร้อยจัดสับปมให้ปอสำนักปอเก่ากี่คอมมันเลขมาร้อยจัดปลาเซียวิดีโอขู่มาหาชุ่มดักเลขมาร้อยจัดปลาจังการเงินประกอบระบบโรคซีประจำไทยสำหรับลูกเนี่ยได้การในนองชั่งน้ำรอการคือลูกเนี่ยนั่งเมียนเพียบแก่ทาซ่อมประกอบหล่อภาษาไทยทล้าปุ่งปัวอดดองอดดำอดเมียนไอได้เชียร์เรื่องรายนะได้เชียร์การเรียงเสียเต้ลูกเนี่ยโรคซีก็ทาเมียนบานทอมดาไอทอมดาจังเต้หล่อภาษานะบ่าบ่าสลับก็ให้ทาหล่อนะบ่าการเงียโรคซีลูกโดไอไอหนึ่งบ่าให้ก่อนเมียนไอได้เชียร์การได้ยังกิจทาบ่าจัดเรื่องมวยก่อไว้แต่มันหล่อเต้คือหล่อภาษาให้ก่อนหล่อไทยคล้ายชมพูการเงียโรคซีลูกโดประจำไงบางอย่างปีการทั่วลำน้ำเนี่ยการนำจ้อคืออัดไอเต้บ่าเนี่ยในการนำจ้อนั่นคืออัดไอเต้การทั่วลำน้ำเตยตีเจตีใช่ไหมก็เมียนสกสวัสดิ์เพียบให้บางอย่างอันปีสกปรกเพียบวิ่งก็หล่อได้บ่าเนี่ยการนำจ้อนะปันท้ายเป็นจัดจุ่มพัวเรื่องสไนฮะไอ้นี่ลูกเนี่ยเชลชายติเนี่ยการนำจ้อนะลูกเนี่ยเชลชายติจังบ่าสั้นจีเชลชายหายสมตุปอารมณ์ไอจวบนะบ่ามันจังเทชุกเนี่ยใบเตี้ยหายจมูกปะปนจมูกโกนจมูกหนึ่งสังสารหายเนี่ยได้บินสังสารพอได้ใส่ปะปนไอการช้ำจ้อก็เถิดประหยัดได้ปีโป้ทำมันดื้อช้ำจ้อตั้งแต่ชูดให้ชูดให้จีไปเซนุกไงใส่นั่งคือเรียนเจนเจจังใบยืนกันแต่ครั้งเรียนกันแต่คราวจังส่งเอาลูกเนี่ยประหยัดประหยัดติดตั้งนะมองโป้นะบ่าออกคนนะลูกเนี่ยได้การได้ช้ำจ้อช้ำจ้อคือประหยัดประหยัดที่ต้นนักคนใจนักของอ้อยชูของอ้อยตัวแต่ไอ้เนี้ยคังข้อคังข้ามบ่าคังอ้อยจะนั่งเต้บ่าคังเต้จะนั่งจำคังนักคนนะบ่าคังอ้อยจะนั่งกุมคังคนให้มันรอเต้คนไปบ่หลังเบียบปกนะลูกเนี้ยในการในชั้นจ่อจังลูกเนี้ยในการในชั้นจ่อลูกหูตัวตีจูนมันนี่เละสำนักบ่ร้อยจันปั้นปอสำนักปอขดกีไว้ไว้นั่งรอภาษาไว้ไว้นั่งจบใจนะประหยัดแต่เรื่องสายหามวยเต้ก็บ่อยคังบ่าออกคนนะบ่ายื่นบัตรเป็นชอบในชั้นจ่ออยู่โจ้รอชั้นก่อนฉน้ำก้อนรีไซน์บอลลูกเนี่ยในไทยใส่นี่คือลายปูตรดได้ฉน้ำก้อนรีไซน์บอลลูกเนี่ยลายปูตรดได้เลขสมนังมาร้อยดอกผมปั้นปอสมนังคือปอปลอดภัยฉน้ำก้อนเลขสมนังมาร้อยดอกปั้นปอสมนังปอปลอดภัยฉน้ำก้อนเลขสมนังมาร้อยดอกปั้นปอสมนังปอปลอดภัยลูกเนี่ยได้การในฉน้ำก้อนลูกครูจองจำเรียบชูนท้ายรีไซน์ลายปูตรดได้ในทั้งไอ้สายนี้ลูกเนี่ยได้การในชั้นก้อนลูกเนี่ยหนึ่งตัวตัวบานเลียบลูกเนี่ยหนึ่งตัวตัวบานเฉยหายลูกเนี่ยเพื่อในการกายคือบานสมัยโดยได้บ่มน้องปองพัฒนาลูกเนี่ยจบเฉยหายลูกเนี่ยเฮ่เฮ่ในขนมจีวันการเพื่อดำน้ำเตยตีเจตีใช้เมียนสวัสดิ์เพียบสกัดได้สายฮะก็การแต่ละออริจมาแล้วเนี่ยได้ตอนเมียนกู้ก็ดอลกู้เนี่ยได้เมียนกู้ให้ก็ไปมาหายสลายขึ้นเลยออกละเอิญจมพัวสกปรกเพียบวิ่งคือละออภาษาอับเมียนชื่ออับเมียนกรนไอเตะนะบาละออนักกูไปนะจังลูกเนี่ยได้การในน้องชั้นก้อนได้จีชั้นโกนเปิ้ลเก๋เรียสไซด์ละออลูกเนี่ยลานกูตรดได้บาเลขสำนักมาโดยจัดสับปลปอสำนักคือปอเก่ากี่กลุ่มหาชมอันเป็นไอเดียปันท้ายส่งเลือกบริบไลท์ดับชุนโปรชุนเจย์บอลโกนใช้ได้การในขนมชั้นนำกอลนั้นส่งอันเป็นเลียบส่งอันเป็นเจย์ส่งอันเฮงเฮงโกนใช้พัฒนาในการกายบานสมัยโดยการบ่มน้องปองพัฒนานะบาจีไอวัสานบาจีไอวัสานกาไลฟ์วิดีโอบอลกลุ่มหาชมในขนมเด็ดไทยไงปุ๊ดตีมาไพ่บุญใครใส่ฮาชามพีบอลมาไพ่ปีบานบอลตีเป็นจอบหายหายออกคนนะดอลโกนใจพรสไลเตียงอ๋อบ่าได้
บานมือในการไล่ดอกลูกครูให้สมชุนเพื่อดอกคนใจต่างอ้อในการในชั้นชุนเชลคาทอโรมาซันอย่างมีแม่บริการโจกอลส่งมาในไทยไซด์นี้ส่งมาลูกเนี่ยมีเลียบส่งมาลูกเนี่ยมีเจ๊ให้ส่งมาลูกเนี่ยปัตนาในกิจการไอ้คือบานสำเร็จด้วยปมน้องปองปัตนาลูกเนี่ยจูบแต่เฮงลูกเนี่ยจูบแต่โจกลูกเนี่ยจูบแต่เจ๊นะสบสบายเฮงเฮงสำนางอ้อลูกครูมาจุ้มส่งชุนโปรชุนเจ๊ดอกคนใจโปรสเลยต่างอ้อเอาจูบปัตเต้แต่นั่งสำนางอ้อริเรียจับอยู่เป็นในต่อเติมลูกครูส่งออกก้นส่งกรุบเลี้ยสัญญาจูบเนี่ยในไทยไซด์ตามเปรียบเลี้ยนังเมาส์ดอกได้เมาส์อันดอกได้ได้เรียงเลยเรียงขวัญตึงต่างออกเนี้ยนะจงใจต่างออกเนี้ยคลายใจจีเสียไทยต่างออกเนี้ยออกก้นก้นใช้จมีบลีบ้าง